안녕하세요, 산야초다라입니다. 산 골짜기 이 수풀 속에서 밑에 보라색 꽃을 피우고 있습니다. 자세히 보면 꽃의 모습이고, 여기도 이렇게 올라오고 있고 이쪽에 몇 개 이렇게 올라오고 있습니다. 이쪽에도 이렇게 올라오고 있고, 또 이쪽에도 이렇게 수풀 속에서 이렇게 올라오고 있습니다. 꽃은 보라색 꽃이고 잎의 모습입니다. 잎을 따보면은 흰 유액이 나옵니다. 또 뿌리를 캐보면 뿌리가 도라지 더덕처럼 여러 해 살이고 흰 유액이 물씬 나옵니다. 바로 영아자입니다. 이 영아자는 봄철에 부드러운 순일 때는 나물로 해서 먹는데 꼭 개망초하고 비슷한데 우윳빛 색깔이 이렇게 반짝이는 듯한 그런 느낌이 듭니다. 전체적으로 이렇게 흰 즙이 나옵니다. 이 수풀 속에서 이렇게 자라는 것은 이렇게 꽃피기 전에는 참 찾기가 쉽지가 않습니다. 비슷한 식물들이 많기 때문에. 뿌리는 씨앗밖에 캐지는 않고 도라지 더덕처럼 굵습니다. 여러 해 살입니다. 흰 찐도 나옵니다. 이 영아자는 부드러운 어린 수는 데쳐서 나물로 해서 먹고 전초는 약재로 사용을 합니다. 이 영아자는 풀인데 이 뿌리가 나무 뿌리를 닮았다고 해서 한방에서는 목초근이라고 해서 약재로 쓰고 산미나리라고도 부릅니다. 이 영아자는 독성이 없고 맛은 달고 또 향도 좋은 나물이면서 약재입니다. 영양성분이 풍부해서 사포닌, 지방, 단백질, 탄수화물, 칼슘, 비타민이나 미네랄 등이 아주 풍부합니다. 해서 어린 잎과 줄기는 생으로 무쳐 먹기도 하고 국거리, 무침, 볶음 등 다양한 식용을 하고, 또 이 뿌리는 구워 먹기도 하고 무침, 볶음, 또 장아찌 등 해서 먹기도 합니다. 기관지 질환에 좋습니다. 가래나 기침, 천식, 또 원기 회복에 좋고 기혈이나 음양이 부족한 것을 보양을 하는 각종 허증을 치료합니다. 맛있는 고급 나물이면서 약재인 영아자였습니다. 이쪽에는 아주 깨꼬리 버섯들이 이 주위에 이렇게 참 많이 나 있습니다. 맛있는 식용버섯, 깨꼬리 버섯입니다. 참 많이도 났습니다. 그럼 산야초나라는 다음 영상으로 또 찾아뵙겠습니다.